우리 동네 물놀이장이 돌아왔습니다. 별빛 내린천으로 불리는 도림천 물놀이장이 문을 열었는데 집 가깝고 상책로도 이어져 있어 아이들에게 인기입니다. 구동규 기자가 다녀왔습니다. 시원한 물줄기에 아이들은 신이 납니다. 어린이들은 수심 30cm 낮은 물놀이장에서 수영을 즐깁니다. 신림역 인근 별빛 내린천 바로 옆 물놀이장입니다. 9세 이하 어린이들 대상으로 8월 31일까지 무료로 열립니다. 탈의실을 갖췄고 물놀이장 위로는 햇빛 가림막이 100m 정도 설치돼 뜨거운 대낮에도 화상 걱정 없이 수영을 즐길 수 있습니다. 운영 시간은 매일 오전 10시부터 오후 6시까지지만 비가 많이 오면 문을 닫습니다. 특히 매일 두 번 수조 청소와 개장 전 수돗물 교체 작업을 해 청결한 수질 관리를 합니다. 또 안전요원과 자원봉사자가 아이들 안전도 책임집니다. 이곳에서 전문요원 한 분이랑 자원봉사자 한 분이 운영 시간 내내 대기하면서 아이들 안전 지켜보고 있으니까 많이 걱정하지 않으셔도 될 것 같습니다. 여름날 뜨거운 태양 아래 멀리 가지 않고도 물놀이를 즐길 수 있는 우리 동네 물놀이장이 인기입니다. HCN 뉴스 구동규입니다.